네. 주민아. 나야. 누구? 주민아 못 보여요. 진짜. 너무 아프다. 죽을 거 같아. 주민아. 우리. 우리 이러면 안 되잖아. 우리 같이 있어야 되잖아. 주민아. 우리 차라리. 같이 죽을까? 난 그렇게 할 수 있는데. 오빠는. 너만 있으면. 나 뭐든지 다 할 수 있어. 미친. 주민아. 너 나한테 그러면 안 돼. 죽고 싶으면 너 혼자 죽어. 지민아. 네가 나한테 그랬잖아. 세상 끝까지 데려다 달려오고 나한테 그랬었잖아. 싫어. 혼자가. 목소리도 느끼시라 서른 끼쳐. 지민아. 그만해. 제발 그만해. 날 죽을 수 있어. 하이거다. 거기서,